ออกกำลังกายอยู่บ้าน เฮ็ดสวนเกษตร สวนเกษตรอ้อมบ้านเลย อุ้ย นะ เออ ครับ นะ เฮ็ดสวนเกษตร รอบรั้วบ้าน อู้ย ผักหญ้า ของกินเต็ม อู้ย ผักขมต้นใหญ่ ผักขมต้นใหญ่ มะละกอก็มี โอ้ย ลูกดก อู้ รถไถรถหยังครบ ครับ ซ่า 84 เลยซ่า บ่ ครับ ต้นหมวกงะ ออกดอกหอมๆ จากกบนากลายเป็นกบเลี้ยง เออ บางอันขับรถมากับพ่ออยู่เด้ ที่หม่อง บ่ ตรงข้ามธนาคารกรุงไทยสิมีต้นยางใหญ่หั่นนะ เออ มันกำลังถ่าข้ามถนนอยู่ คันผมขับรถช้าๆ มันจอดเอา จอดเอาไปปล่อยทางอื่นนะ มันอันนั้น เพิ่นไปไต่มันได้ตัวแม่มาตัวหนึ่ง ตัวเถิกมาตัวหนึ่ง คือมันสิไข่แล้วล่ะ ตัวแม่ ปัจจุบันมันก็ เพิ่นก็เอามาปล่อยใส่นี่ มันก็ออก เลี้ยงได้หลายปีแล้วเป็น ไส ถึงปีบ่ โอ้ ยังบ่ถึง ตัวบ่อนี่บ่อโดนแล้วบ่ โดนแล้ว โอ้ย มันก็สิออกแม่ไผรู้นี่ติ ถึง มันบ่ทันถึง อุ้ย กบ กบ กบนี่ กบนี่ กบเลี้ยงจักเดือนแล้วครับเนี่ย จักเดือนแล้ว เพิ่นเลี้ยงมาเรื่อยๆ บ่ อุ้ย มันกระดุดเข้าไปอยู่ในไตนี่เนาะ ตัวใหญ่แฮง มันตัวละโลก็มีบ่นี่ นี่ มันอยู่ ใหญ่เลยนี่แม่ เออ นั่นเห็นว่ามันเข้าไปอยู่นำอันนั้นนี่ เพิ่นอันนี้มาคู่หนึ่งอะ มาอันนี้มันก็ไข่ โอ้ สำคัญ ออกแม่แพร่ลูกอยู่ตลอด ก็อยู่จังซี่แหล้ว ดำ นี่มันอันนี้อยู่นี่ นี่อยู่ข้างใน นั่นเดี๋ยวตัวใหญ่แฮงยังวะ โอ้ย 2 ตัวโล 3 ตัวโลเลย ว่าสิเอาไว้พันมัน มีคนมาซื้อไปกินอยู่บ่ นี่ นี่แม่ตัวนี้แม่ตัวใหญ่แฮงไหม โอ้ย นี่แม่ เปิดออกเลย ผมเคยไปตกปลาเลยตัวใหญ่ขนาดนี้นะ บ่ รุ่นนี้เลย ตัวประมาณจะขีดวะ ตัวใหญ่แฮง นะ เขาก็กินละ เบิ่ง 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 ว่าไงลูก ฮะ นี่ นี่ ไข่สิ เกิดมาลังเคยเห็น โรงสีกับยุ้งฉางหม่องเดียวกัน โรงสีข้าว โอ้ย มาตรฐานอีหลี โรงสีข้าว ตัวเครื่องใหม่ แต่ว่าลักษณะอาคารโรงเรือนเก่าโบราณ พุ้นน่ะ ลักษณะการเฮ็ดไม้ โครงสร้าง ประตูอีก ประตูแบบไม้ขัด ไม้ขัดถอดเทื่อละแผ่น หาเบิ่งยาก มันก็สับๆ ทางเข้า ทางเข้า